장작을 때울 때 말이죠. 바람이 다 아시겠지만 바람이 이쪽으로 부는 방향으로, 부는 바람 반대 방향으로 이렇게 있어야겠죠. 예. 저쪽에 있으면은 그 냄새를 다 맡습니다. 저도 이렇게 장작을 몇 번 떼다 보니까 장작 불 피우는 것도 기술이다. 그거를 이제 저도 깨달은 거죠. 예. 저도 이제 진정한 캠핑인이 된 겁니다. 그죠? 네. 이거 참나무입니다. 그 경포대 그 사진 해변 앞에 사진긋 해변 앞에 보면은 그 K마트라고 있습니다. 그 마트 사장님이 장작을 떼와요. 장작 12,000원 주고 상당히 많습니다. 장작 다 떼고 그리고 바다로 향해 가겠습니다. 일단은 장작 한번 감상해 보시죠. 찜질방이 따로 없습니다. 몸이 사르르 녹네요. 이게 몸 안에 있던 그 나쁜 기운이 싹 사라지는 것 같습니다. 이 찜질방이 따로 없습니다. 물론 이 안전하게 제가 딱 이렇게 했습니다. 여러분,
인생은 자기가 살고 그리고 느끼기 나름입니다. 자기가 즐겁다고 생각하는 그런 인생을 스스로 만들어 가셨으면 하는 바람이에요. 저도 그렇게 살려고 노력하는데 저도 이제 도시로 돌아가면 또 욕심에 또 사로잡히게 되겠죠. 어느 정도 욕심 부리는 것도 좀 좋은 거 아닌가요? 여러분들이 살고 싶은 삶 쟁취해 나가시길 바랍니다. 인생은 자기 하기 나름입니다. 알겠죠? 여러분 잘 자요.